늦은 저녁 창밖에 눈이 내립니다. 가로등 불빛에 걸린 눈송이가 유리 위에서 작게 흔들리고 나는 이유 없이 그 자리에 멈춰 섰습니다. 하루 종일 말을 많이 했는데 지금은 아무 말도 떠오르지 않습니다. 유리에 비친 내 얼굴이 생각보다 낯설게 느껴집니다. 눈은 조용히 내리고 도로 위 차들은 천천히 지나갑니다. 와이퍼가 남긴 자국이 금세 다시 덮이는 모습을 보며 나는 창틀에 손을 올려봅니다. 차가운 기운이 손끝에 스미지만 그 차가움이 싫지 않습니다. 오히려 하루의 열기를 조용히 식혀주는 것 같습니다. 시간은 이미 10시를 넘었고 집안의 소리는 거의 멈춰 있습니다. 냉장고 돌아가는 소리만 낮게 이어지고 눈발은 점점 굵어집니다. 어딘가 빠진 듯한 기분이 남아있지만 설명할 수는 없습니다. 그저 눈발을 따라가며 이 고요한 밤 속에 조용히 서 있을 뿐입니다. 오늘은 창밖을 오래 보던 밤에 대한 이야기입니다. 늦은 저녁이었습니다. 창밖에 눈발이 가늘게 흩날렸죠. 가로등 불빛이 눈에 걸려 유리 위에서 작게 흔들렸습니다. 나는 창문 앞에 멈춰 서서 괜히 커튼을 한번 만져보았어요. 부드러운 천촉감이 손끝에 닿았지만 금세 손을 떼고 말았습니다. 유리에 비친 내 얼굴이 생각보다 낯설게 느껴졌어요. 눈썹 위쪽에 그림자가 지고 입술 언저리가 희미하게 번져 보였죠. 하루 종일 말을 많이 했는데 지금은 아무 말도 떠오르지 않았습니다. 목소리를 낸다는 것이 갑자기 먼 일처럼 느껴졌어요. 눈은 조용히 내리고 있었고 도로 위 차들은 천천히 지나갔습니다. 와이퍼가 남긴 자국이 금세 다시 덮이는 모습이 보였죠. 차 한 대가 신호에 멈췄다가 다시 출발하는 과정이 이상하게 선명했습니다. 나는 그 자국을 따라가다가 문득 시계를 바라보았어요. 시간은 이미 10시를 넘었고 집안의 소리는 거의 멈춰 있었습니다. 부엌 냉장고 돌아가는 소리만 낮게 이어지고 있었죠. 그 소리가 규칙적이어서 오히려 더 고요하게 느껴졌습니다. 괜히 창틀에 손을 올려보니 차가운 기운이 손끝에 스쳤어요. 그 차가움이 싫지 않았습니다. 오히려 하루의 열기를 조용히 식혀주는 것 같았죠. 손바닥을 유리에 완전히 붙이진 않고 그냥 가볍게 얹어만 두었습니다. 손가락 끝에서 전해지는 온도가 천천히 팔로 올라오는 느낌이 들었어요. 눈발은 점점 굵어졌고 나는 이유 없이 그 자리에 서 있었습니다. 어디로 가야겠다는 생각도 없었고 무엇을 해야겠다는 마음도 들지 않았죠. 그저 눈이 내리는 모습을 조금 더 보고 싶었을 뿐입니다. 건너편 아파트 창에 불이 하나둘 꺼지고 있었어요. 누군가는 잠자리에 들고 누군가는 불을 끄고 TV를 보겠죠. 나는 그 불빛들을 세다가 중간에 그만두었습니다. 셀 필요가 없는 일이었으니까요. 발 아래 슬리퍼 안쪽이 조금 축축하게 느껴졌습니다. 언제 땀이 났는지 모르겠지만 신경 쓰이진 않았어요. 그냥 그런 하루였습니다. 거실 쪽에서 시계 초침 소리가 희미하게 들렸다 사라졌습니다. 귀를 기울이면 들리고 신경 쓰지 않으면 묻히는 소리였죠. 나는 그 소리를 듣다 말다 하며 눈발을 계속 바라보고 있었습니다. 유리창의 입김이 살짝 서렸다가 다시 사라지는 걸 보았어요. 내가 숨 쉬고 있다는 게 그제야 느껴졌습니다.
오늘은 창밖을 오래 보던 밤에 대한 이야기입니다. 지금부터 이야기를 들려드리겠습니다. 창문 틈으로 스미는 공기가 생각보다 서늘했습니다. 나는 어깨를 조금 움츠렸고 슬리퍼 안에서 발가락을 꼼지락거렸죠. 춥다고 느끼는 순간에도 눈에서 시선을 떼지 못했습니다. 눈송이 하나가 유리에 닿아 물방울로 번지는 모습이 보였어요. 그 작은 변화가 이상하게 또렷하게 다가왔습니다. 물방울이 천천히 흘러내리다가 창틀 모서리에 멈춰섰죠. 더 이상 내려가지 않는 그 모습을 나는 한참 바라보고 있었습니다. 몸은 피곤하다고 말하는데 마음은 그 자리에 더 머물고 싶었어요. 허리가 조금 뻐근했지만 굳이 자세를 바꾸지 않았습니다. 나는 등을 벽에 기대고 숨을 천천히 고르고 있었죠. 벽의 차가운 감촉이 옷 너머로 전해졌습니다. 오늘 하루를 떠올려 보니 대단한 일은 없었어요. 아침에 장을 보고 점심엔 통화를 몇 통 했죠. 장바구니를 들고 계단을 올라올 때 손잡이가 손바닥에 파고들었던 기억이 납니다. 통화 중에 누군가 웃었고 나도 따라 웃었던 것 같아요. 저녁엔 설거지를 하며 창밖이 어두워지는 걸 보았습니다. 그릇에 묻은 기름기가 잘 지워지지 않아서 수세미질을 여러 번 했죠. 물소리가 싱크대에 부딪히며 작은 메아리를 만들었습니다. 그 모든 장면이 지나갔는데도 무언가 빠진 듯한 기분이 남았어요. 뭘 잊었다기보다는 뭔가 채워지지 않은 느낌이었습니다. 나는 그 빠진 자리를 찾듯 눈발을 하나씩 따라가 보았어요. 눈은 일정한 방향 없이 이리저리 흩날리고 있었습니다. 어떤 건 빠르게 떨어지고 어떤 건 천천히 맴돌았죠. 따뜻한 집 안과 차가운 바깥이 유리 한 장 사이에 놓여 있었습니다. 손을 뻗으면 닿을 것 같은데 실제로는 닿을 수 없는 거리였죠. 그 경계에 서 있다는 느낌이 조용히 가슴을 건드렸습니다. 안쪽도 아니고 바깥쪽도 아닌 곳에 지금 내가 서 있는 것 같았어요. 발밑 바닥이 차가워지는 게 느껴졌지만 자리를 옮길 생각은 들지 않았습니다. 눈발은 여전히 내리고 있었고 나는 그 앞에 그대로 서 있었죠. 시간이 얼마나 흘렀는지 정확히 알 수 없었습니다. 눈을 오래 보고 있자니 문득 예전 집이 떠올랐습니다. 젊은 날 살던 작은 방도 이런 겨울이면 유난히 추웠죠. 창문 틈으로 바람이 스며들면 신문지를 덧대어 막곤 했습니다. 테이프가 잘 붙지 않아서 몇 번씩 다시 붙였던 기억이 나요. 손끝이 시려워서 입김을 불어가며 작업했던 밤도 있었습니다. 그때 나는 퇴근이 늦었고 방 안불을 켜는 순간이 반가웠어요. 현관문을 열면 어둠 속에서 형광등이 깜빡이다 켜졌죠. 그 희미한 빛이 안정될 때까지 잠시 기다리곤 했습니다. 코트도 벗지 못한 채 한동안 창가에 서 있던 기억이 납니다. 가방을 바닥에 내려놓고 장갑을 벗어 주머니에 넣으면서도 창밖만 보고 있었어요. 그 시절에 나는 늘 바빴고 멈춰 설 틈이 없었죠. 아침엔 버스 시간에 맞춰 뛰어갔고 저녁엔 야근이 끝나길 기다렸습니다. 점심시간엔 동료와 식당에 앉아 빨리 먹고 돌아가야 한다고 말했죠. 눈이 오면 길이 미끄럽겠다. 내일 지각하면 어쩌지. 그런 생각이 먼저 앞섰습니다. 창밖을 오래 본다는 건 사치처럼 느껴지던 시간이었어요.
눈이 예쁘다는 생각보다 출근길이 불편하겠다는 걱정이 컸습니다. 그런데 오늘의 나는 같은 겨울밤에 서 있으면서도 조금 다른 마음으로 바라보고 있었습니다. 아무것도 급하지 않았고 아무것도 쫓기지 않았죠. 내일 아침에 대한 걱정도 지금은 떠오르지 않았습니다. 그래서 더 어색했는지도 모릅니다. 이렇게 여유로운 게 오히려 낯설게 느껴졌어요. 예전의 나라면 벌써 자리를 떠났을 겁니다. 이불을 펴고 누워서 내일 일정을 머릿속으로 정리했겠죠. 하지만 지금의 나는 여전히 창가에 서서 눈발을 바라보고 있었습니다. 나는 그때의 나와 지금의 나를 나란히 세워보았어요. 둘 다 같은 사람인데 마음의 무게가 달라 보였습니다. 어느 쪽이 더 나은지는 알 수 없었어요. 그냥 시간이 흘렀고 나도 함께 흘러왔을 뿐이죠. 두 사람 사이에 눈발이 천천히 내리고 있었습니다. 그 눈발은 예전에도 내렸고 지금도 내리고 있었어요. 변한 건 눈이 아니라 눈을 보는 내 마음이었습니다. 눈송이가 쌓이듯 마음에도 무언가 얹히는 느낌이 들었습니다. 기쁘지도 슬프지도 않았는데 괜히 숨이 길어졌죠. 가슴 한가운데가 조금 무거워지는 것 같았습니다. 누르는 듯한 느낌은 아니었고 그저 뭔가 머물러 있는 기분이었어요. 나는 괜히 창문을 열까 하다가 그만두었습니다. 손잡이에 손을 얹었다가 다시 내려놓았죠. 차가운 공기가 들어오면 이 조용함이 깨질 것 같았어요. 지금 이 고요함이 꼭 필요한 것처럼 느껴졌습니다. 하루 동안 지나친 말들, 그중 일부는 마음에 남아 있었습니다. 괜찮다고 했던 대답도 사실은 조금 망설였던 말이었죠. 전화기 너머 목소리가 뭔가 더 물어볼 것 같아서 먼저 끊었던 기억이 났습니다. 끊고 나서 혹시 서운했을까? 잠깐 생각했지만 다시 걸지는 않았어요. 눈을 보며 그 말을 떠올리니 다시 꺼내볼 필요는 없겠다는 생각이 들었습니다. 설명하지 않아도 그저 그런 날이 있는 법이니까요. 모든 감정을 다 풀어낼 수는 없는 거겠죠. 나는 창틀에 이마를 잠시 기댔고 차가운 기운이 머리까지 전해졌습니다. 유리 표면이 매끄러워서 이마가 살짝 미끄러지는 느낌이 들었어요. 눈을 감았다가 다시 떴습니다. 눈발은 여전히 내리고 있었고 아까와 똑같은 풍경이 펼쳐져 있었죠. 하지만 내 안은 조금씩 달라지고 있었습니다. 이유를 찾으려 하지 않자 마음의 흔들림도 조금 잦아들었어요. 왜 이런 기분인지 굳이 알 필요는 없었습니다. 그냥 그런 순간이 하루 끝에 찾아온 것 뿐이니까요. 그래도 완전히 가라앉지는 않았죠. 어딘가 붕 떠 있는 느낌이 여전히 남아 있었습니다. 무언가를 놓쳤다는 생각도 아니고 무언가를 잃었다는 느낌도 아니었어요. 그저 빈자리가 있다는 걸 인정하는 정도였습니다. 그 미묘한 상태가 오늘 밤의 전부처럼 느껴졌습니다. 설명하려 하면 사라질 것 같고 붙잡으려 하면 멀어질 것 같은 그런 감정이었어요. 나는 이마를 창틀에서 떼고 천천히 고개를 들었습니다. 목덜미가 조금 뻐근했지만 아프진 않았죠. 눈발은 계속 내리고 있었고 나는 그 앞에서 조용히 숨을 쉬고 있었습니다. 나는 부엌으로 걸어가 주전자에 물을 올렸습니다. 슬리퍼 바닥이 마루를 스치는 소리가
집안에 작게 퍼졌죠. 수도꼭지를 틀자 물줄기가 주전자 안쪽에 부딪혔습니다. 물이 차오르는 소리를 들으며 적당한 양을 가늠했어요. 너무 많지도 적지도 않게 손목의 감각으로 맞췄습니다. 가스불이 켜지는 소리가 유난히 또렷하게 들렸죠. 파란 불꽃이 동그랗게 퍼지며 주전자 밑을 감쌌습니다. 나는 잠시 그 불을 바라보다가 다시 창가 쪽으로 시선을 돌렸어요. 물 끓는 소리가 퍼지자 집안 공기가 조금 달라졌습니다. 고요함 속에 살아있는 소리가 하나 더해진 느낌이었죠. 작은 기포가 올라오는 소리가 점점 커지기 시작했습니다. 컵을 꺼내 따뜻한 물을 따르고 두 손으로 감싸 쥐었어요. 컵의 온기가 손바닥으로 전해지며 차가웠던 손끝이 조금씩 풀렸습니다. 손가락 관절 사이사이에 온기가 스며드는 게 느껴졌죠. 손끝이 먼저 풀리고 어깨가 천천히 내려왔습니다. 긴장하고 있었는지도 몰랐는데 이제야 힘이 빠지는 것 같았어요. 거실에서 남편이 돌아눕는 소리가 잠깐 들렸죠. 이불이 스치는 소리와 베개가 눌리는 소리가 함께 났습니다. 나는 문을 살짝 닫아주고 다시 창가로 돌아왔어요. 문 손잡이를 돌릴 때 삐걱 소리가 나지 않게 천천히 움직였습니다. 별다른 말은 없었지만 그 작은 동작이 충분했습니다. 깨우지 않으려는 마음과 혼자 있고 싶은 마음이 동시에 담겨 있었죠. 누군가를 깨우지 않기 위해 조심히 움직이는 밤, 그 조심스러움이 오늘의 나를 설명해 주는 것 같았어요. 발소리를 줄이고 물건을 내려놓을 때도 소리를 죽이고 불빛도 최소한으로 줄이는 밤. 그런 밤이 낯설지 않았습니다. 눈은 여전히 내리고 있었고 나는 컵을 들고 그 모습을 바라보았습니다. 따뜻한 물 한 모금이 목을 지나며 천천히 내려갔죠. 목구멍을 타고 내려가는 온도가 가슴까지 이어지는 느낌이 들었습니다. 그 온도가 사라지지 않기를 잠시 바라고 있었어요. 손에 든 컵에서 올라오는 김이 희미하게 흔들리고 있었습니다. 나는 그 김을 따라가다가 다시 창밖 눈을 바라보았죠. 컵 안의 온기와 창밖의 차가움이 지금 이 순간에 함께 있었습니다. 다시 창가에 섰을 때 나는 이 자리가 익숙하다는 걸 느꼈습니다. 기쁜 날에도 잠시 섰고 지친 날에도 오래 머물렀죠. 언제부턴가 이 창가는 내가 멈춰도 괜찮은 장소가 되어 있었습니다. 아무도 묻지 않고 아무것도 요구하지 않는 곳이었어요. 창밖을 본다는 건 무언가를 잊기 위한 시간인지도 모릅니다. 혹은 아무것도 하지 않아도 되는 잠깐의 허락일지도 모르겠어요. 생각을 정리하려는 것도 아니고 결론을 내리려는 것도 아니었습니다. 그냥 바라보는 것만으로 충분한 시간이었죠. 나는 손에 든 컵을 창틀에 내려놓고 유리를 손끝으로 따라 그려보았습니다. 차가운 유리 표면이 손가락 끝에 닿았어요. 희미한 자국이 남았다가 곧 사라졌죠. 김서린 부분을 손가락으로 그으면 잠깐 선이 보이다가 다시 흐려지곤 했습니다. 내가 남긴 하루의 흔적도 저렇게 사라질까요? 그렇게 생각하니 조금은 가벼워졌습니다. 모든 걸 남겨야 한다는 부담도, 모든 걸 기억해야 한다는 의무도 사라지는 것 같았어요. 눈은 급하지 않았고, 나도 급할 이유가 없었어요. 쌓이는 눈을 보며
시간이 지나가는 걸 확인할 뿐이었습니다. 해야 할 일은 내일로 미루고 지금은 그저 바라보는 사람으로 서 있었습니다. 설거지도 끝났고 빨래도 걷어두었고 문도 잠갔으니 더 할 일은 없었죠. 이 밤이 특별해서가 아니라 내가 멈춰 섰기 때문이겠죠. 똑같은 눈이 내리는 밤이라도 누군가는 그냥 지나치고 누군가는 이렇게 서 있습니다. 나는 오늘 서 있는 쪽을 선택했어요. 그 깨달음이라는 말 대신 나는 조용히 숨을 고르고 있었습니다. 깊게 들이마시고 천천히 내쉬는 호흡이 몸 안을 순환하는 게 느껴졌죠. 건너편 아파트에 불 켜진 창이 몇 개 보였습니다. 누군가도 지금 창가에 서 있을지 모른다는 생각이 들었어요. 서로 보이지 않지만 비슷한 시간을 보내고 있을지도 모르죠. 그 생각이 외롭지 않았습니다. 오히려 조금 위안이 되었어요. 나는 컵을 다시 들어 한 모금 더 마셨습니다. 물이 식어서 이제 미지근했죠. 하지만 그 온도도 나쁘지 않았습니다. 뜨거울 때와는 다른 은은한 따뜻함이 있었어요. 나는 컵을 두 손으로 감싸고 그 미지근함을 느끼며 눈발을 계속 바라보고 있었습니다. 시간이 더 흐르자 도로 위 불빛이 드물어졌습니다. 아까까지 오가던 차들이 이제는 거의 보이지 않았어요. 신호등만 혼자 색을 바꾸며 깜빡이고 있었습니다. 눈이 쌓인 자리에 희미한 발자국 하나가 보였죠. 누군가 잠시 지나갔을 겁니다. 퇴근길이었을지 산책이었을지 알 수 없었어요. 그 발자국도 곧 눈에 덮여 사라질 테지요. 새로 내리는 눈이 조금씩 윤곽을 지우고 있었습니다. 나는 그 모습을 보며 말없이 쌓여온 하루들을 떠올렸습니다. 아무도 모르게 지나간 순간들, 아무도 묻지 않은 마음들, 그것들이 오늘 밤 눈발처럼 내려앉는 것 같았어요. 하나하나 셀 수도 없고 이름 붙일 수도 없는 감정들이 조용히 쌓이고 있었습니다. 해소할 생각은 들지 않았습니다. 누군가에게 말한다고 해서 사라질 것 같지도 않았고 말로 설명할 수 있는 것도 아니었으니까요. 그저 그런 날이 있었음을 스스로 인정하는 정도면 충분했죠. 괜찮았던 순간도 있었고 그렇지 않았던 순간도 있었다는 것. 그 사실만 받아들이면 되었습니다. 나는 등을 곧게 펴고 창에서 한 발짝 물러났습니다. 유리에 비친 내 모습이 조금 더 선명하게 보였어요. 아까보다 표정이 편해진 것 같았습니다. 어깨의 긴장도 풀렸고 입가도 부드러워져 보였죠. 조용함이 깊어질수록 마음도 함께 깊어졌습니다. 소란스러운 생각들이 가라앉고 밑바닥이 조금씩 드러나는 느낌이었어요. 그 깊이를 재지 않기로 나는 오늘만은 그렇게 두기로 했습니다. 얼마나 깊은지, 얼마나 무거운지 따지지 않기로 했죠. 그냥 있는 그대로 느끼기만 하기로 했습니다. 눈발이 조금 약해지는 것 같았어요. 아까보다 성긴 간격으로 내리고 있었습니다. 이제 곧 그칠지도 모르겠다는 생각이 들었죠. 하지만 확실하진 않았습니다. 다시 굵어질 수도 있었으니까요. 나는 컵에 남은 물을 마지막 한 모금 마셨습니다. 완전히 식어서 차갑게 느껴졌어요. 목구멍을 타고 내려가는 느낌이 아까와는 달랐습니다. 그래도 마셨습니다. 남겨두는 것보다 비우는 게 나을 것 같았으니까요.
빈 컵을 손에 든 채 나는 다시 눈을 바라보았습니다. 쌓인 눈 위로 새로운 눈이 내리고 그 위로 또 눈이 내렸죠. 끝없이 반복되는 과정이었지만 지루하지 않았습니다. 오히려 그 반복이 마음을 편하게 했어요. 눈은 어느새 성그러졌고 하늘도 조금 밝아진 듯 했습니다. 구름 사이로 희미한 빛이 비치는 것 같았어요. 달인지 가로등 빛의 반사인지 정확히 알 수는 없었습니다. 나는 커튼을 천천히 끌어당겨 창을 반쯤 가렸습니다. 완전히 닫지는 않았죠. 어딘가 남겨두고 싶은 틈이 있었습니다. 커튼 사이로 눈발이 여전히 보였어요. 그 작은 틈으로 밤의 끝자락이 스며들고 있었습니다. 빈 컵을 들고 부엌으로 걸어가 조용히 싱크대에 놓았습니다. 물을 틀어 헹구지는 않았어요. 내일 아침에 하면 되었으니까요. 지금은 소리를 내고 싶지 않았습니다. 불을 하나씩 끄며 방으로 향했죠. 부엌 불이 꺼지자 집안이 더 어두워졌습니다. 복도를 지나며 벽에 손을 짚고 걸었어요. 익숙한 길이었지만 어둠 속에선 조심스러워졌습니다. 침대로 걸어가 이불을 정리하고 조용히 누웠습니다. 베개에 머리를 대자 온종일 긴장했던 목이 천천히 풀리는 느낌이 들었어요. 방 안은 어둡지만 아까의 눈발이 아직 남아있는 듯 했습니다. 눈을 감아도 하얗게 흩날리는 모습이 눈꺼풀 뒤에 어른거렸죠. 창밖을 오래 보던 밤은 결국 아무 일도 일어나지 않은 채 그대로 지나가고 있었습니다. 특별한 깨달음도 없었고 큰 변화도 없었어요. 그저 눈이 내렸고 나는 그걸 보았을 뿐이었습니다. 그런 밤도 괜찮겠죠. 모든 것을 정리하지 않아도 하루는 저절로 접히니까요. 해결되지 않은 감정도 설명되지 않은 기분도 그대로 두어도 괜찮았습니다. 나는 눈을 감고 천천히 숨을 들이마셨습니다. 이불 속 온기가 몸을 감싸고 있었어요. 차가웠던 손끝도 이제 따뜻해졌습니다. 내일이 오더라도 오늘의 이 장면은 조용히 남아있을 겁니다. 눈 내리던 밤, 창가에 섰던 시간, 아무 말 없이 바라보던 순간, 그것들이 어딘가에 작게 새겨질 거예요. 그렇게 생각하며 나는 잠으로 조금씩 내려갔습니다. 호흡이 느려지고 생각이 흐려지고 의식이 가라앉았죠. 눈발은 아직 내리고 있을까요? 그 답을 확인하지 않은 채 나는 눈을 감고 있었습니다. 확인하지 않아도 괜찮았습니다. 내일 아침이 되면 눈이 쌓인 자국으로 밤의 흔적을 알 수 있을 테니까요. 지금은 그저 이 고요함 속에 머물고 싶었습니다. 눈은 어느새 성그러지고 하늘도 조금 밝아진 듯합니다. 나는 커튼을 천천히 끌어당겨 창을 반쯤 가리고 침대에 조용히 누웠습니다. 방 안은 어둡지만 아까의 눈발이 아직 남아있는 듯합니다. 창밖을 오래 보던 밤은 결국 아무 일도 일어나지 않은 채 그대로 지나가고 있습니다. 특별한 깨달음도 없었고 큰 변화도 없었습니다. 그저 눈이 내렸고 나는 그걸 보았을 뿐입니다. 그런 밤도 괜찮습니다. 모든 것을 정리하지 않아도 하루는 저절로 접히니까요. 해결되지 않은 감정도 설명되지 않은 기분도 그대로 두어도 괜찮습니다. 내일이 오더라도 오늘의 이 장면은 조용히 남아있을 것입니다. 눈 내리던 밤,
창가에 섰던 시간, 아무 말 없이 바라보던 순간이 어딘가에 작게 새겨질 것입니다. 어떤 날은 그저 멈춰 서는 것만으로도 충분합니다. 급하지 않게, 쫓기지 않게, 조용히 바라보는 것만으로도 하루를 보낼 수 있습니다. 오늘도 조용히 머물러 주셔서 고맙습니다. 다음 밤에도 이 자리에서 만나요.